గన్ మిస్ ఫైర్ కావడంతో డ్యూటీలో ఉన్న హెడ్ కానిస్టేబుల్ కు తీవ్ర గాయాలయ్యాయి. అనంతపురం కలెక్టరేట్ లో హెడ్ కానిస్టేబుల్ సుబ్బరాజు విధులు నిర్వహిస్తున్నారు. గన్ను శుభ్రం చేస్తుండగా మిస్ ఫైర్ అయ్యి హెడ్ కానిస్టేబుల్ ఛాతి భాగంలోకి బుల్లెట్ దూసుకెళ్లింది. తీవ్రంగా గాయపడిన సుబ్బరాజును ప్రభుత్వ ఆసుపత్రికి తరలించారు. హెడ్ కానిస్టేబుల్ సుబ్బరాజుకు ప్రాణాపాయం తప్పిందని వైద్యులు తెలియజేశారు. అయితే ప్రమాదవశాత్తు గన్ ఫైర్ జరిగిందా లేక ఇతర కారణాలు ఉన్నాయా అన్న కోణంలో దర్యాప్తు కొనసాగుతోంది. మీరు పరిశీలన చేసుకోండి. గన్ మిస్ ఫైర్ కావడంతో డ్యూటీలో ఉన్న హెడ్ కానిస్టేబుల్ కు తీవ్ర గాయాలయ్యాయి. అనంతపురం కలెక్టరేట్ లో హెడ్ కానిస్టేబుల్ సుబ్బరాజు విధులు నిర్వహిస్తున్నారు. గన్ను శుభ్రం చేస్తుండగా మిస్ ఫైర్ అయ్యి హెడ్ కానిస్టేబుల్ ఛాతి భాగంలోకి బుల్లెట్ దూసుకువెళ్లింది. ఇక తీవ్రంగా గాయపడిన సుబ్బరాజును ప్రభుత్వ ఆసుపత్రికి తరలించారు. హెడ్ కానిస్టేబుల్ సుబ్బరాజుకు ప్రాణాపాయం తప్పిందని వైద్యులు తెలిపారు. అయితే ప్రమాదశాత్తు ఈ గన్ ఫైర్ జరిగిందా లేక ఇతరత్ర కారణాలు ఉన్నాయా అన్న కోణంలో దర్యాప్తు అయితే కొనసాగుతుంది. ఇక హెడ్ కానిస్టేబుల్ పరిస్థితి ఏ విధంగా ఉందో వివరించేందుకు మా ప్రతినిధి సురేష్ సిద్ధంగా ఉన్నారు. సురేష్, ఏంటి అప్డేట్స్? అనంతపురం కలెక్టరేట్ లో ఒక్కసారిగా కలకలం రేగింది. సెంట్రీ డ్యూటీ చేస్తున్న హెడ్ కానిస్టేబుల్ సుబ్బరాజు గన్ మిస్ ఫైర్ అయింది. దీంతో సుబ్బరాజుకు తీవ్ర గాయాలైనాయి. ఈ రోజు తెల్లవారుజామున ట్రెజరీ స్ట్రాంగ్ రూమ్ సమీపంలోని పోలీస్ గార్డ్ రూమ్ లో సెంట్రీ డ్యూటీ చేస్తున్న సుబ్బరాజు గన్ క్లీన్ చేస్తుండగా మిస్ ఫైర్ అయినట్లు కూడా చెప్తున్నారు. మిస్ ఫైర్ కావడంతో ఒక్కసారిగా బుల్లెట్ సుబ్బరాజు ఛాతి సమీపంలో దూసుకెళ్లినట్లు కూడా చెప్తున్న పరిస్థితి కనిపిస్తుంది. దీంతో హెడ్ కానిస్టేబుల్ సుబ్బరాజుకు తీవ్ర గాయాలు కావడంతో అక్కడే విధులు నిర్వహిస్తున్న సిబ్బంది వెంటనే చికిత్స నిమిత్తం అనంతపురం ప్రభుత్వ ఆసుపత్రికి తరలించారు. గన్ మిస్ఫైర్ అయిన ఘటనకు సంబంధించిన వివరాలను పోలీసు ఉన్నతాధికారులకు సమాచారం అందించారు. వెంటనే హుటాహుటిన అనంతపురం అర్బన్ డిఎస్పీతో పాటు ఇతర పోలీసు అధికారులు అనంతపురం సర్వజన ఆసుపత్రికి చేరుకున్నారు. హెడ్ కానిస్టేబుల్ సుబ్బరాజు ఆరోగ్య పరిస్థితి ఏ విధంగా ఉందంటూ కూడా డాక్టర్లతో మాట్లాడారు. మిస్ఫైర్ ఏ విధంగా జరిగిందంటూ కూడా ఆరా తీస్తున్న పరిస్థితి కనిపిస్తుంది. అయితే సుబ్బరాజు మాత్రం తాను 25 రోజులుగా అక్కడ సెంట్రీ డ్యూటీ చేస్తున్నాను. అయితే ఈ రోజు తెల్లవారుజామున 4:45 గంటల సమయంలో గన్ను క్లీన్ చేస్తుండగా ఒక్కసారిగా మిస్ఫైర్ అయింది. మిస్ఫైర్ అయి బుల్లెట్ ఛాతి సమీపంలో దూసుకెళ్లినట్లు చెప్తున్నారు. తను ఇతర కారణాలు ఏవీ లేవని మిస్ఫైర్ కావడంతోనే ఈ ప్రమాదం జరిగినట్లు చెప్తున్నారు. అయితే పోలీసులు ఉన్నతాధికారులు మాత్రం పలు కోణాల్లో ఇందుకు సంబంధించి మిస్ఫైర్ ఘటనకు సంబంధించి పూర్తి స్థాయిలో దర్యాప్తు చేస్తున్న పరిస్థితి కనిపిస్తోంది. శంకరి, రైట్, థ్యాంక్ యూ సురేష్.